งที่ว่านี่ก็คือแมลงต่อครับนี่ ต่อ เอาลองขึ้นไปเบิ่งครับ โอ้ ฮังใหญ่เลย เห็นบ่ ฮังต่อ ซูมเบิ่งดูนะ ต่อนี่เป็นแนวหายากเด้ครับ หายาก ต่อเขาลงมาอาศัย และนี่ก็ 2-3 ปีมานี่เขาก็สิมาสู่ปีนะครับ ปีละฮังสองฮัง ถ้าบ่ก่อกวนบ่รบกวนเขากะด้อนี่ เขาสิมาอยู่ประจำนะครับ อันนี้ต่อ กำลังให้อาหารปลา บ้านเฮาเอิ้นว่าเกลือปลา เออ เกลือปลา อันนี้ก็เป็นสาปลาหลังบ้านนะครับ อยู่แบบวิถีของคนอีสาน ซึ่งจะมีทั้งหลัง บ้านเฮาเอิ้นว่า มีข้าวอยู่เล้า มีปลาอยู่สา มีปลาแดกอยู่ไห มันสิว่าคล้องๆ กันวะ เออ มีข้าวอยู่นา ข้าวอยู่นา ข้าวอยู่เล้า มีปลาแดกอยู่ในไห มีปลาอยู่สา อันนี้บ่อึดแนวอยู่แนวกิน ทั้งหลังบ้านก็สิมีพวกพืชพันธุ์ธัญญาหาร ส่วนมากก็จะเป็นพืชธรรมชาติ โอ้ ลมดีครับ เออ เอาหนาวพอดีเด้นี่ หน้าหนาวพอดีนะครับ มีปลาพ่วงอยู่นะครับ อันนี้ประมาณเท่าไหร่ครับเนี่ย อันนี้ถ้ารวมเบิดก็น่าจะอยู่ประมาณ 7-8 ไร่นะ อัน หลายใหญ่ ทั้งหลังก็สิเป็นป่าไผ่ ไม้ไผ่เลี้ยง ไม้ไผ่เสียงไพรนะครับ แล้วก็ไม้ไผ่หวาน ไม้ไผ่ใหญ่นะครับ ก็สิมีเกือบทุกไม้ ต้นหยังกัน ต้นสำสา ต้นจามจุรี เออ จามจุรี สำสานี่ ตัวนี้มีที่มา เออ เป็นไงครับ จำได้ว่ามีคุณครูผู้หนึ่ง ซึ่งเป็นน้องเป็นนุ่งฮักแพงกัน เคยไปสอนดนตรีนำเพิ่น ไปโรงเรียนเพิ่นอยู่ทางกาฬสินธุ์พุ้นล่ะ และไปใช้ฮ่มสำสาเนี่ยเป็นค่ายดนตรีนะครับ ต้นสำสาต้นนั้นอายุน่าจะประมาณ 200 ปีขึ้นนะ ใหญ่ที่สุด แล้วเพิ่นเว้าไว้ความหนึ่งว่า แต่นี่เท่าที่ผมเบิ่งแล้วนี่ มีแต่ผู้ตัด บ่มีผู้ปลูกนะ เออ ความนั้นก็เลยคิดมาตลอด หลายปีต่อมาบาดนี้เพิ่นมายาม พอเพิ่นมายามเพิ่นแบกกระสอบหนึ่งมา กระสอบปุ๋ยว่าเถอะ ครูครับ ผมบ่มีหยังมาฝากไว้ เออ แม่นหยังบ่มีจั่งได้แบกมา แม่นหยัง ถิ่มลงปรากฏว่าเป็นหมากสำสานะ เออ หมากสำสาเนี่ย ผมเอาไว้ แล้วแต่ครูสิวีมันไปไสเพิ่นว่า อยากปลูกก็ปลูก บ่อยากปลูกก็ถิ่มไว้นี่ว่าซั่นเนาะ ก็คิดอยู่ตลอด แต่ว่าส่วนมากก็สิเป็นจั่งซั้น ในที่สุดก็อยู่หม่องหั้นอีหลีว่าซั่น ต้นนี้ครับ อยู่ไปอยู่มาโลดลืมมื้อลืมเว็นไปโลด เอ้า ยังบ่ทันได้ปลูก ยามใดก็บ่ได้ปลูก ถ้ามันบ่ได้ปลูก ในที่สุดบาดมันเกิดขึ้นมา เออ ไปตามความเพิ่นเว้าเลยว่าซั่นไป หาคนตัดนี่หลายที่สุด แต่ว่าสิหาคนปลูกเนี่ย 100 หนึ่งก็บ่มีผู้หนึ่งนะครับ ณ มื้อนี้มันเป็นต้นแผ่กิ่งก้านสาขาให้ความร่มเย็นอยู่ทางหลังนะครับ ยังกว้างเลย และนี่ประชุมสัมมนาต่างๆ นะครับ นักถ่ายคอนเทนต์ก็สิมาใช้ตัวนี้นะครับ อันนั้นก็เป็นต้นม่วง ทั้งเทิงก็สิเป็นรางจืดนะครับ พวกรางจืดพวกนี้ รางจืดแก้ แก้พวกถอนพิษถอนหยังต่างๆ ได้เบิดซุแนว เออ นี่ รองลงมาก็เป็นพวกติ้ว ถ้าเป็นโบราณเนี่ย สมมุติถือของเนาะ ได้เบิดซุแนว เออ ความเชื่อ ครับ ความเชื่อครับ เออ ผักติ้ว ผักติ้ว เป็นผักติ้วก็สิมีก็ยังมีซุแนว แต่ว่าแฮ่งบ่หลายนะครับ อยู่นี่สิมีพืชกินได้อยู่ร่วม 100 ชนิด เคยได้เห็น ได้ฟังท่านพัฒนาการท่านหนึ่งอยู่ร้อยเอ็ด เพิ่นบอกว่า เพิ่นมาคุยว่าอยู่หลังบ้านผมมีพืชกินได้ 40 ชนิด ก็เลยเอาความเว้าลาวมาทบทวน เลยมาสำรวจนะครับ เริ่มสำรวจนะ จากไล่ๆ มาเบิด อันนี้ผักกระโดนน้ำ เออ นี่ นี่กระโดนน้ำนะครับ ต้นบักกูด มีนะ หัวตะไคร้ หัวเสียงไคร้ สิไล่เบิด อันนี้พืชกินได้นะครับ ทางหลังเนี่ยต้นบักม่วง บักม่วงก็มีหลายสายพันธุ์ บักม่วงไข่ บักม่วงไข่นะครับ นะครับ ซ้อนเข้าไปทางนั้นต้นบักกอกส้มนะครับ หมากดก แต่ว่าบักกอกต้นนี้นี่แซ่บ แซ่บที่สุด แซ่บกว่าหมู่ในอำเภอหนองพอก ครับ ทางผู้ว่าโพดก็ว่าแซ่บที่สุดในโลกนะครับ ผู้นี้จะเป็นบักกอกส้มนะครับ ตำใส่บักหุ่ง ผู้ใดตำก็แซ่บ เพราะว่ามันดีนะครับ อันทางหลังนี่ก็อยู่ในรูปแบบอนุรักษ์สมุนไพรครับ สมุนไพรตัวนี้ก็เริ่มต้นบักตูมเด้เนี่ย ต้นบักตูม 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 อันที่ย่อยยำยางอยู่นี่ เขาเอิ้นว่า เขาเอิ้นนะ มหายา ยา แม่นว่ามันแอลกอฮอล์บ่ เออ แอลกอฮอล์ ภาษาภาคกลางนี่ บอระเพ็ด บอระเพ็ด บอระเพ็ดนี่ได้สายพันธุ์มาจากบ้านหนองไหล คุณแม่ฉวีวรรณ ดำเนิน อยู่หลังบ้านเพิ่นหลาย เพิ่นปลูกไว้ เพิ่นว่า เอาไปสืบไว้แน่ว่าซั่น ถือมากิ่งเดียวนะครับ เอาโยนมาถิ่มไว้ อยากปลูกก็ปลูก บ่อยากปลูกก็โยนใส่ก็ได้ว่าซั่น ย่อยลงมานี่ ย่อยลงมาติด เออ ย่อยลงมา นี่นะครับ มันสิย่อยเป็นไซย่อยเลยเด้บัด เป็นยา บาดนี้เข้ามาทางหลังนี่มันเลยกลายเป็นฉากหนังเข้าป่าเข้าดงก็บ่ต้องไปเข้าป่าอีหลีนะครับ เป็นโรงถ่ายทำได้อย่างสบายเลย อันนี้ต้นพะยุง พะยุงตัวนี้ปลูกมาแล้ว รู้สึกว่าสิ 5 ปีแล้วล่ะนี่ แมงสาบ ไม่แมงสาบ เออ ครับ นี่พะยุง พะยุงหลายอยู่ ที่จริงเอาปลูกไว้ให้ลูกๆ เอาพ่อบ่มีสมบัติหยังไว้ให้เด้อว่าซั่น แต่ว่าก็สิมีเงินล้านไว้ให้หลายอยู่ เพราะว่าต้นยูงถ้ามันใหญ่ขึ้นมานี่ ต้นหนึ่งต้นหนึ่งก็หลายแสน ครับ ก็เอาลงไว้ประมาณเกือบ 100 ต้น แล้วสิเหลือหลายปานใดล่ะวะ ครับ ตายไปเรื่อยก็ตามธรรมชาติ พุ่นข้างในพุ่นเด้ ข้างในเครือหลายๆ พุ่นต้นใหญ่ เครือหลายๆ นี่ ย่านมันหายไปจากโบราณ อันนี้เป็นยาคือกัน ยาตัวนี้เป็นยาพวกแก้เรอ แก้ เขาเอิ้นว่าเจ็บปาก เจ็บหยัง คนโบราณนี่ใส่เครือตัวนี้ หย่ำกิน เคี้ยวกินกะเซา อันนี้เครือคางควาย เครือคางควายนี่ ไปเบิ่งดู เครือคางควาย นี่ละ ใหญ่ๆ นี่แม่นเบิดเลย เออ นี่บ่ แม่น บาดข้างในมีโกน มีโกน มีโพรงตัวนี้ เป็นหม่องอาศัยของสัตว์ป่า ตอนนี้ด้วยที่ว่าทางหลังบ้านมันฮก มันมีต้นไม้หลาย บัดสัตว์ต่างๆ เข้ามาเองนะ สัตว์ก็ได้พวกกระรอกนะ กระรอกนี่ยึดพื้นที่แล้วครับ ตอนนี้เขามีแนวกินหลาย ยามมื้อเช้า ยามมื้อเช้าสิเห็นกระรอกไล่กันตื่นขึ้นมา กิ๊กกัก กิ๊กกัก เนี่ย อย่างงามเลย เออ งาม กระรอก กระรอกมาแล้ว ปีนี้มีกระแตมานำ ครับ มีกระรอก มีกระแต นกนี่เขายึดพื้นที่อยู่แล้ว แต่นกเขา นกเขา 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 อันนี้ต้นหยัง ต้นบัก นี่ต้นใหญ่ มันสิเฟื่อกันเนาะ ต้นนี้ต้นบก ต้นบักบก ต้นบักบก โบราณคือกัน เออ ต้นบักบกนี่เป็นต้นที่ไม้ที่งามนะครับ ถ้าเขาไปปลูกไว้นำปั๊มนำอันนี้ต่างสิงาม เป็นพุ่ม หมากบกก็เป็นหมากไม้ชนิดหนึ่ง ที่คนอีสานใส่เฮ็ดน้ำมันเด้ ตะกี้มันหลายเนาะ เฮ็ดน้ำมันใส่ตะเกียงไต้ตามวัดตามวา เขาเอาหมากบก บักพอกบักบกนี่ไปตำ แล้วก็ตำใส่แกลบใส่หยัง เขา ที่คนโบราณมักสิเว้าว่า บีบน้ำมันให้เป็นแกลบ บีบน้ำมันให้เป็นแกลบก็คือนี่ละ น้ำมันบักบกเนี่ย สมัยก่อน ตำแล้วก็บีบออกมาให้มันเป็นน้ำมัน แล้วก็เอาไปใส่จุดตะเกียงไต้ตามวัดตามหยังนะครับ แล้วก็รสชาติของเขาก็มันครับ เออ พากินเนาะ พากินเนาะ ซุมื้อนี้กลายเป็นสินค้าที่เลาะขายอยู่แถวริมหาดพัทยาเนี่ย ราคาแพงหลาย หมากบก เอามาพากินดูบัดนี้มันป่าอีหยังนี่ทางนี่ล่ะตัวนี้ โอ้ อันนี้เป็นพืชใกล้โต อันนี้ล่ะ หนองพอก ครัวอาหารอยู่ในคำขวัญเมืองหนองพอกนะครับ อร่อยล้ำแกงอ่อมหวาย เออ ต้นหวาย นี่ล่ะ อร่อยล้ำแกงอ่อมหวายครับ ผู้ใดฝีมือดีก็แซ่บหลาย อันนี้ปลูกไว้พอเพียง บ่เฮ็ดหลาย บ่ปลูกหลายนะครับ อย่างละนิดละหน่อย บ่หลายก็อยู่ประมาณจัก 50 ต้น พอได้กิน เออ พอได้กินอยู่ประมาณ 50 กอ 50 กอ ผู้เขาเจ้าเฮ็ดเป็น กิจการอีหลีก็เป็นผู้ละ 100 ผู้ละ 1,000 กอนะครับ นี่เขาก็ตัดเมื่อกี้ มื้อเช้า แกงสู่ลูกกินนะครับ แล้วเขาก็ตัดใส่คีมตัดนะครับ ก็สิบางๆ จักพักหนึ่งเขาก็สิขึ้นบ่เซา เพิ่นผู้นี้มักตัด คันบ่ตัดว่าเขาขึ้นเครือหลาย แต่ในส่วนที่เป็นเครือก็มีอยู่ เป็นเครือก็สิเป็นเครือขึ้นเทิงๆ แล้วก็เขาสิมีหมาก หมากหล่นลงมาก็เป็นต้นน้อย ใส่มะกา ต้นหวาย เออ ต้นหวายนะครับ บาดนี้ นอกจากหวายแล้วก็สิ่งที่อยู่ใกล้ตัวก็ผักชะอม อันนี้เขาก็ตัดแต่งกิ่งใหม่ ชะอม ชะอม ผักขา ผักขา เออ ขาแล้วเออ ผักขา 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 เออ ผักขา แล้วก็นอกจากนี้ก็มี อยู่ใกล้กันนี่ก็มีอัน หยัง โอ้ มีผักหวาน ผักหวานก็มี น่ะ เห็นบ่ นะ นี่ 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 นี่ต้นผัก แบ่งใส่กัน เออ ผักหวานก็มี นี่ต้นบักกอกน้อย นี่ครับ ต้นลำไยก็มีนะครับ เพิ่นผู้ผักหวานนี่ปลูกยากแหน่จักหน่อย แต่ว่าก็เกิดอยู่นะครับ เพิ่นก็เป็นผักหวาน ข้างหลังก็ป่าไผ่ เห็นแล้วเนาะ ป่าไผ่เมื่อกี้ เออ เดี๋ยวพาไปเบิ่งป่าไผ่ ไผ่หลายชนิดเลยข้างในนะ ไปเบิ่งป่าไผ่กันก็ได้นะ จั่งค่อยโค้งออกมา อันนี้เป็นต้นไม้โบราณ อันนี้เขาเอิ้นต้นทม ต้นทม มันสิมีต้นแพงต้นทมนะครับ ตัวนี้สิหายากแล้ว ก็เลยย้านมันสูญพันธุ์ ไม้โบราณก็เลยเอาไว้นะครับ เอาเฮ็ดเฮือนก็ดีอยู่เด้ เนื้องาม คล้ายๆ กับไม้ตะแบก ไม้เปื่อย เนื้อละเอียด มาทางนี้ก็สิเป็นพวกตระกูลไม้ไผ่ อันนี้ไม้ไผ่เสียงไพรบ้านเฮา เสียงไพรครับ เสียงไพรนี่ก็เขาก็สิลำใหญ่นะครับ ลำใหญ่สูง อันนี้สูงหลายนะครับ 15 เมตร ใช้ประโยชน์ได้ โอ้ ได้เบิดซุแนว ไม้ไผ่ ประโยชน์อันนั้น อันนี้ อันนั้น อันนี้ก็จะเป็นอีกตระกูลหนึ่งบัดนี้ ตระกูลไผ่เลี้ยง อันนี้บ่จักชื่อเพิ่นจะว่าแม่นตระกูลใด อันนี้สิตัน นี่เป็นหน่อพวกนี้ ลำเกลี้ยงๆ นะครับ นี่เป็นนะครับ ก็สิมีหลายๆ สายพันธุ์ แต่ทางในนี่ก็สิเป็นตระกูลไผ่ ไผ่เลี้ยง ไผ่แล้ง ยามเดือน 5 ถ้าเฮาหดน้ำ เขาออกตลอดนะครับ มีหน่อให้กินตลอด มี ก็เดี๋ยวนี้หน่อเขา เฮาก็เบิดนะครับ อีกจักพักหนึ่งถ้าเอาน้ำลงใส่ปุ๊บ เขาสิแตกขึ้นกิน กินยามแล้งพอดีนะครับ นะครับ ก็เอาลงหลายอยู่ เดี๋ยวนี้ก็ด้วยที่ว่าบางเทื่อน้ำก็อาจจะบ่พอ อายุขัยเขานำต่อหลายปีก็ต้องโละออกใหม่ เปลี่ยนใหม่นะครับ โอ้ นี่ เอากันขี้เหล็ก อันนี้ขี้เหล็กเนี่ย ไล่ ขนาดไล่มานี่มีแต่แนวกินเด้ ใกล้สิ 50 อันแล้ว ที่ว่ามาเมื่อกี้นะ ขี้เหล็กนะครับ ขี้เหล็ก เออ เก็บง่าย ๆ ขึ้นสูงบ่ได้ ขึ้นยาก อันนี้ผักติ้วหม่อน ผักติ้วหม่อน มันเป็นยังไงรสชาติ ส้ม รสชาติผู้นี้สิบ่ส้ม จะออกฝาด ฝาดจักหน่อย เออ ครับ มันๆ อันนี้กินกับลาบกับก้อยได้คือกัน ผักติ้ว มันแซ่บกว่า เออ ผักติ้ว พันธุ์หนึ่งก็สิเป็นออกส้ม ตัวนี้สิออกมันๆ นะครับ อันนี้ มันมี เฮ็ดเป็นลานกิจกรรมทางวัฒนธรรมได้เลย อันนี้นี่ ไม้หอมไหล โอ้ อันนี้ว่าสิตัดถิ่ม ก็บ่แม่นธรรมดาเด้ นี่มัน แม่นอีหยัง อันนี้ต้นยาตัวนี้ เขาเอิ้นต้นพวงพี พวงพี ต้นพวงพีนี่เป็นยาน้ำนม ไปต้มให้พวกคนอีสาน คนลาวเอิ้นว่าแม่อยู่กำ ก็คือคนออกลูกใหม่น่ะ ออกลูกใหม่บ่ค่อยสิมีน้ำนมให้ลูก เขาเจ้าตัวนี้ไปเข้ายา พวกน้ำนมนะครับ ยาโบราณเฮา แม้กระทั่งต้นนี้ยังกินได้เนาะ ต้นนี้ บักเล็บแมวเนี่ยโบราณเนี่ย โอ้ นี่ นี่ นี่บักตองแรง บักตองแรง อ้าว เนี่ย ตองแรง บักนกฮูก มีเบิด โบราณนี่บักตองแรง อ๋อ อันนี้เป็นหมากนี่ หมากเลี้ยงเด็กน้อย สมัยคนตะกี้กินบักตองแรง กินบักเล็บแมว กินบักเงี่ยงดุก บักนกฮูก บักตองแรงกับบักอันเล็บแมว เออ อันอยู่นำกันนี่ อันนี้น้อยๆ อยู่เพิ่นใหญ่ เออ เออ ต้นน้อยเด้นี่ นี่ต้น ตัดเพิ่นก็ขึ้นใหม่นะครับ ก็มันฮกหลายก็ตัดออกขึ้นใหม่ ถึงว่าทุกอย่างนี่มันกินได้เบิดครับ อันนี้ไม้โบราณอีกอันหนึ่งนี่ ต้นนี้เกือบสิเบิด สิสูญพันธุ์ อันนี้ต้นเหมือดหรือเหมือดแอ เหมือดแอนี่คุณสมบัติเป็นจั่งใดแน่ติ บ่มี เหมือดแอนี่ ถ้าเป็นทางหยูกทางยากะเป็นยา เข้ายาหลายตัว บาดนี้ถ้าเป็นในเรื่องของการถนอมอาหาร ใบเหมือดแอนี่ เวลาเขาเจ้าเก็บบักพริกมา เอามาใส่กระถาด ใส่กระด้งไว้ เขาเจ้าสิรูดใบเหมือดแอนี่เอาไปผสมไว้นำ มันสิไปกันพวกแมลง กันแมงบ้งแมงหยัง พวกแมลง พวกมอด พวกหยังสิบ่กล้ากิน เหมือดแอ บาดนี้คุณสมบัติของเขานั่น นอกเหนือจากนั้น แก่นของเขานี่แข็งเด้ เป็นไม้แข็ง นิยมเอาไปเฮ็ดแอก แอกน้อย แสดงว่าต้นสิใหญ่กว่านี้หลาย ใหญ่ๆ อันนี้ต้นน้อย เออ เขามีต้นขนาดใหญ่ เหมือดแอ งอกแงกๆ เอาไปเฮ็ดแอก แอกน้อย แอกน้อยนี่คือแอกไถนาสมัยก่อนนี่ เอาไปเฮ็ดแอก เอาไปเฮ็ดได้หลายแนว เป็นไม้ที่มีความแข็ง จั่งซี้ล่ะ ทุกอย่างนี่ ต้นนี้มีหน่อยต้นมากๆ เลย ก็เลยจงไว้ ย้านลูกหลานบ่เห็น ไม้ต่างๆ ก็เป็นกินได้ อันนี้เป็นยอดอ่อนเพิ่นเอาไปกินกับลาบกับก้อยก็ได้อีกนะ ถ้าไม่มีรสฝาด พวกยาสิอยู่ในเข้าหมวดยา เขาเอิ้นหยัง ยาสมานแผล รสฝาดสมานแผลนะ ทุกอย่างเป็นยา บาดนี้ที่สำคัญที่สุด หม่องนี้ถ้าถึงฤดูกาลเนี่ย เขาสิออกเห็ดนำ เออ เห็ดเนี่ยก็เริ่มตั้งแต่ เนี่ย ถ้ามุมพุ้นเป็นเห็ดละโงก เห็ดละโงกยูคา มันมีต้นยูคานำ เฮาก็เก็บผ่านไปเบิ่งได้ฮะ เออ เห็ดเนาะ แม่น เห็ดยูคา เห็ดละโงกยูคา และบาดล่าสุดนี่เห็ดปวก เห็ดปวกออกนะครับ ในบริเวณนี่ ฮอดยามนั้นก็สิอยู่ใน กินแค่ในสวนก็ถือว่าเลี้ยงครอบครัวได้ เลี้ยงลูกเลี้ยงหลานได้นะครับ ตอนนี้ก็ถือว่าอยู่ในนี่มีหมดซุแนว มีปู มีปลา มีเห็ด มีผัก มีหยัง อยากหยังก็หากินได้ แต่กี้ ถ้าน้อยๆ ลูกสิถามว่า อีพ่อสิกินข้าวกับหยัง นะ อีพ่อสิกินข้าวกับหยัง คำว่าพ่อสิกินข้าวกับหยังนี่หมายถึงอาหารบ่มี เออ บ่มีแนว จะต้องมาคิดแล้วว่าสิได้หยังเนาะใส่กับข้าวนะครับ ครับ พอมาในช่วงนี้ลูกเต้าใหญ่ขึ้นมาทุกคนนะครับ วิถีชีวิตถือว่าดีขึ้นนะ อยู่ธรรมชาติ บาดนี้สิบ่อึดหยังกินนะครับ บาดนี้พ่อสิเฮ็ดหยังกิน เออ เพราะว่ามีวัตถุดิบแล้ว พ่อสิเฮ็ดหยังกิน เฮาสิเฮ็ดหยังกินมื้อนี้ อยากกินหยัง เออ อยากกิน คือว่าอยากเอาหยังก็เฮ็ดกินได้นะครับ ให้มันกลับกัน คำสอง ความสองความนี่พลิกนิดเดียวนะครับ ให้มาสู่เป้าหมาย ซุมื้อนี้เขาเอิ้นว่าบ่ได้ร่ำได้รวย แต่ว่าบ่อึดอยู่อึดกิน ต้องกินเต็มเฮือน น่ากิน เงินทองก็มีพอได้ใช้ได้สอย บ่ได้หลวงได้หลาย แต่ว่าใช้ไปสมดุล บ่ได้เฮ็ดให้เจ้าของเดือดร้อนกะดอกนะฮะ ก็อยู่แบบวิถีชีวิต มีหยังก็กินไป แต่ว่าอยากหยังก็พอได้กินอยู่ เอา เดี๋ยวสิมาเบิ่งอีก จุดไฮไลท์อีกอันหนึ่ง พอธรรมชาติมันเกิดความสมบูรณ์ขึ้นมาทุกอย่างเนี่ย ทีนี้พวกสัตว์ พวกแมลง บ่ว่าสิเป็นจิโป่ม โป่ม หน้านี่เป็นหน้าจิโป่ม เออ หลายอยู่ กลางคืนเห็นเขาลงมาไต้มาหยังกันเนี่ย ขวยจิโป่มนะ เออ อันนี้ก็เป็นอาหารอีสานนี่ จิโป่ม อยู่ในนี่เขาสิเกิดขึ้นมา พวกนี้เกิดจากด้วง นี่ จิโป่ม จิโป่ม จิ้งหรีดยักษ์นะ เออ จิ้งหรีดยักษ์นะครับ นี่ ยักษ์ ช่วงนี้เป็นหน้าของเขาเลย ยามมื้อแลงเขาสิฮ้องเต็มระงมนะครับ บาดนี้ถ้า อันนี้ ตระกูลอาหารชั้นต่ำ เอา นี่ชั้นสูงนี่ก็เขาเกิดอยู่แล้ว ชั้นสูงนี่ตั้งแต่เดือน 4 ไปก็คือมดแดง แดง มดแดงเนี่ย เครื่องนี่แหละ เออ มดแดงเขาอยู่เทิงๆ นะครับ มีอาหารชั้นต่ำ อาหารชั้นสูง บาดนี้สิ่งที่บ่ค่อยมีปานใดก็มีแล้วซุมื้อนี้ มาเบิ่งตรงนี้ครับ ไฮไลท์มันอยู่หม่องนี้ แมลงที่ว่านี่ก็คือแมลงต่อครับนี่ ต่อ เอาลองขึ้นไปเบิ่งครับ โอ้ หางใหญ่เลย เห็นบ่ หางต่อ ซูมเบิ่งดูน่ะ ต่อนี่เป็นแนวหายากเด้ครับ หายาก ต่อเขาลงมาอาศัย และนี่ก็ 2-3 ปีมานี่เขาก็สิมาซุปีนะครับ ปีละฮังสองฮัง ถ้าบ่ก่อกวน บ่รบกวนเขากะด้อนี่ เขาสิมาอยู่ประจำนะครับ อันนี้ต่อโบราณ เขาก็สิมาอยู่ ก็สิมีต่อ มีเผิ้ง มีมิ่ม เพราะมันมีน้ำ มีแหล่งน้ำนำ แล้วก็พวกแมลงต่างๆ นี่ก็สิมาอาศัยอยู่นะครับ แต่เก่าก็สิมีฮังเผิ้งนำ มีมิ่ม มิ่มก็อยู่นำกอไผ่นำหยังสิมีประจำ แต่ว่าปีนี้ก็บ่ทันเห็น ก็มีน้อยๆ แต่ว่ามันก็มีพวกคนมาเอาบ้างนะครับ เฮาก็เบิ่งว่าเฮาบ่ได้ก่อกวนเขา เขาก็มาอยู่นำนะ อันนี้ก็เป็นมุมหนึ่งจังซี้ มันเกิดขึ้นเองเด้นี่ ต้นหมากเม่าเด้นี่ มะเม่าเนี่ย วายมะเม่าเนี่ย อันนี้ปลูกก็ปลูกยาก แต่บาดนี้เฮ็ดจั่งใด วิธีการให้นกปลูกให้ นกเอาพันธุ์ดีๆ มาเลยเด้นี่ หลายต้นเลยเต็มอยู่นี่ ทีแรกงงอยู่ว่า เอ๊ะ คือบ่ได้ปลูกบักเม่ากะด้อ ว่าซั่น มาคิดไปคิดมา โอ้ย นกเป็นผู้ปลูกให้นะครับ หลายต้น นี่ เนี่ยครับ ต้นบักเม่าหลายต้นนะครับ จักหน่อยก็ได้กินหมากนะครับ เอามาเบิ่งอีกมุมหนึ่งนะ เป็นยาคือกัน ลงมา เห็ดปวกก็ออกนำหมู่นี่ล่ะ ป่าหวายนำหมู่นี่ ครับ เอามาเบิ่งต้นนี้ ยาอีกคือกัน ต้นนี้สิมีต้นใหญ่ ตะกี้เป็นต้นใหญ่หลาย ว่าฮกหลายก็เลยตัดต้นแม่เพิ่นออกนะครับ เหลือต้นน้อย อันนี้ต้นหยัง อันนี้ภาษาบ้านเฮาเอิ้นต้นตาไก้ ต้นตาไก้ คนอีสานจะรู้จักต้นตาไก้นี่ หมากแดงๆ นะครับ เป็นแนวกินของเด็กน้อยคือเก่าล่ะ เด็กน้อยเลี้ยงควายหน้าแล้งนี่ กินหมากตาไก้ ตาไก้ เอาไปพ่นตาไก้นะครับ แต่ภาษายาเพิ่นเอิ้นกำแพงเจ็ดชั้น เข้ายาได้นะ กำแพงเจ็ดชั้น ก็เลยอนุรักษ์ไว้ หนึ่งเป็นพืชกินได้ สองเป็นยา นี่ก็เหลือต้น เฮาฮ้อนลงมามันใหญ่โพด มันคึมโพด นอกเหนือจากนั้นที่หลายๆ นี่ก็ยาได้นี่ อันนี้ต้นส้มผ่อหรือต้นข่อย ต้นข่อย ต้นข่อยเนี่ย ข่อยนี่หลาย ภาษาลาวต้นอันนี้ ต้นส้มผ่อ ต้นส้มผ่อ อันนี้ก็หมากแดงๆ หน้าเดือน 4 เดือน 5 นี่ก็หมากออกนะ ต้นใหญ่มีอยู่แล้ว นกกินเต็ม เป็นอาหารนก แล้วจั่งมาฮู้นำกันว่า อันนี้ก็บักมหายาคือกัน หมากมันนี่กิโลละบ่น้อยๆ ว่าซั่น เพราะมีหมอยานำหาเก็บนะครับ พุ้นละ หม่องที่ถ่ายเอาต่อว่าหั่นละ ถ่ายเอาต่อมา แล้วก็เพิ่นก็สิอยู่ต้นข่อยนั่นแหละ ทางเทิงนี่มีแต่ฮังนกเด้นั่น ฮังนก ฮังกระแตเด้น ครับ พุ้นก็แม่นฮังกระแต ฮังนก ฮังนกกด นกกระปูด นกกระปูด นกกาเหว่า โอ้ บรรยากาศลมหน้าหนาวเลยเดี๋ยวนี้ ลมแรง ๆ กาเหว่านี่ก็ เอิ้นว่ากาเหว่านี่ชอบแย่งฮังผู้อื่น ถ้าฮังนกเอี้ยง นกหยังที่เพิ่นเฮ็ดฮังไว้แล้ว กาเหว่านี่สิไปแย่ง ไปหลอยไข่ใส่ ให้หมู่เลี้ยง เพิ่นเลี้ยงเป็นนกกาเหว่า อันนี้ก็มาที่ริมสระ อันนี้ก็ว่าหั่นเก็บเห็ดปวกแถวนี้ล่ะหลาย กันไว้จักหน่อย ปีนี้น้ำดีหลาย น้ำล้นสระลงมา กันปลาไว้ ปลาก็เลี้ยงไว้ซื่อดอก เลี้ยงเบิ่ง บ่ได้กินเพิ่นนะ บ่ได้กินเพิ่น เลี้ยงงาม แต่ว่าพี่น้องมาผู้ใดอยากก็หาเอาเอง ลงเอาเอง นี่นะ นี่น้ำหลาย น้ำขึ้นสูง อุดมสมบูรณ์นะครับ อยู่กับธรรมชาตินะครับ อยู่นี่ก็ดี และหม่องนี้เหมาะสำหรับการบำเพ็ญวิปัสสนาของพระ หรือพวกพราหมณ์พวกหยัง พ พระเพิ่นก็มาฉันข้าวฉันหยัง เพิ่นก็อยากคิดไว้อยู่ว่าสิจัดให้เพิ่นจักปีอยู่ แฟนคลับทั้งสายธรรมเรียกร้อง อยากจะปฏิบัติ หาเฮ็ดหม่องปฏิบัติให้เพิ่นมาเฮ็ด ก็คิดไว้อยู่ ก็มีความเป็นไปได้บ่ยาก การเฮ็ดง่ายๆ เพราะแถวนี้มันเป็นภพภูมิเก่า ภพภูมิเก่าตั้งแต่สมัยโบราณ เป็นบ้านเก่า เป็นหยังเก่าที่เบิ่งนะครับ จะมีหลายๆ หม่อง มีหลักฐานเกี่ยวกับของโบราณ อย่างนาท่งนั่นคือกัน ขุดขึ้นมาก็สิพ้อพวกไหกระดูก มีไหเงิน เขาเอิ้นว่าไหเงินไหคำนั่นนะ แต่ว่ามันก็กร่อนแล้วนะ เพราะว่ามันไปตามสภาพมัน ของมื้อนี้เขา เท่าที่เบิ่งมันก็เป็นบ้านเก่า บ้านเก่าเมืองหลัง มันเคยรุ่งเรืองมาก่อน ถึงรอบมันก็เจริญรุ่งเรืองมาอีกเด้อ ครับ ผู้อยากมาหาพ่อ หาคนบ่เคยมาหา หม่องอยู่หม่องเซา อยากมาหาศิลปินแห่งชาติ มาจั่งใดครับ การเดินทางก็บ่ยากนะ แต่บอกว่าก่อนมานี่ มาสัมผัสอยู่แบบวิถีเด้อ อยู่ในป่าในดง คนบ้านป่า คนบ้านป่าอยู่กับป่ากับเขา มักธรรมชาติมาตั้งแต่น้อยๆ นะครับ เลยจัดบ้านให้เป็นรูปแบบธรรมชาติ ยังคงไว้ซึ่งป่าไม้และสิ่งแวดล้อมแบบเดิมๆ การเดินทางมาบ่ยากครับ ตั้งอยู่บ้านเลขที่ 32 หมู่ 2 ตำบลหนองพอก อำเภอหนองพอก จังหวัดร้อยเอ็ดนะครับ เดินทางจากจังหวัดร้อยเอ็ดมาใช้เวลา 1 ชั่วโมงนะครับ บ้านติดเส้นทางถนนใหญ่ครับ ที่ไปมุกดาหาร ไปอำนาจเจริญก็ได้ มาบ้านอยู่ติดถนนเลยนะครับ ก็สิมาเห็นโบสถ์ใหญ่อยู่ตรงข้ามกับปั๊มน้ำมันพีทีครับ บ้านอยู่ข้างซ้ายมือนะครับ แล่นมาก็แอบติดซอยนะครับ ติดซอยบากกคูน บ้านคุ้มนี่เอิ้นบ้านคุ้มบากกคูนนะครับ เป็นบ้านเก่า ตะกี้เป็นท่งนาแถวนี้ ตอนนี้เป็นบ้านเบิดแล้วนะครับ มาก็สิเห็นโบสถ์ใหญ่ตั้งคู่กันอยู่ข้างๆ นะ เบิ่งให้ดีเด้อ มีต้นพอกใหญ่ ต้นพอกคือสัญลักษณ์ของอำเภอหนองพอกนะครับ ต้นพอกใหญ่ แล้วก็ตรงข้ามไปก็สิมีศูนย์เรียนรู้ดนตรีพื้นบ้านอีสานนะครับ หลังใหญ่ๆ บ่ใคร่ได้บูรณะปานใดดอก แล้วมาจักหน่อยก็สิมาเห็นบ้านนะครับ หาบ่ยากนะครับ หรือติดต่อเข้าไปที่เฟซโบสถ์เสียงทองนะครับ ครับ หรือสิโทรเข้าหาเบอร์โดยตรงกับศิลปินแห่งชาติเลยก็ได้ครับ 0885605350 0885605350 ติดต่อโดยตรงนะครับ ก็สิมาพ้อนะครับ โทรมาหาก่อนนะครับ เชิญมาเยี่ยมมายามเด้อพี่น้องเด้อครับ สวัสดีครับ